ตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 22 เดือนกุมภาพันธ์ พุทธศักราช 2565 ตี 5 กับ 6 นาที วันนี้เป๋นวันเดือน 5 เหนือ แฮม 6 ค่ำ เดือน 5 เหนือ แฮม 6 ค่ำ พร่ำว่าเป๋นวันก๋าน มาปะมาปบกับญาติโยมต้านตังหลายในรายก๋านเสียงธรรมแสงอรุณ วันนี้อยู่ตวยกั๋นเถิงตี 5 เกิ่ง เวลาตี 5 เกิ่ง 5 นาฬิกา 30 นาทีเป๋นต้นไป ก็จะได้ฟังรายก๋านธรรมาภิวัตน์ จัดรายก๋านโดยท่านพระสาธิต ธีระปัญโญ สถาบันธรรมาภิวัตน์ อำเภอแม่เมาะ จังหวัดลำปาง เป๋นประจ๋ำทุกวันก๋าน เมื่อตะกี้สัญญาณท่านหลุดไป ก็เป๋นหยัง ศรัทธาญาติโยม ก็เดี๋ยวตี 5 เกิ่งก็ฟังต่อ สัญญาณหลุดก็หลายสาเหตุ อาจจะมีญาติโยมโทรเข้าเบอร์มือถือเปิ้นพ่อง คือญาติโยมโทรเบอร์ตี้เปิ้นบ่ได้บอก บางทีเบอร์ตี้เปิ้นใจ๊จัดรายก๋านนี่ก็ ญาติโยมก็จ๋ำเบอร์เนี้ย ก็โทรเข้าหา ทำหื้อสัญญาณหลุดไป ฉะนั้นญาติโยมเวลาจะโทรเข้ารายก๋านนี่ก็ฟังหื้อดี ฟังหื้อถี่ เปิ้นบอกเบอร์ใดก็ก้อยโทรเบอร์นั้น เบอร์ตี้เปิ้นบ่บอกก็จะไปโทร บางคนก็หม้อแต๊เน่อ เปิ้นว่าอันนี้แหมเบอร์เน่อ เป๋นเบอร์ส่วนตั๋วเน่อ โทรเข้าเบอร์รายก๋านบ่ตัน เอ้า สดเข้าไปเบอร์ส่วนตั๋ว เบอร์นั้นก็ดีฮับ เบอร์นี้ก็ดีฮับ ก็เลยดูเหมือนวุ่นวาย ฉะนั้นเบอร์โทรศัพท์ตี้พระคุณเจ้าเปิ้นจัดรายก๋าน ญาติโยมก็คะแนนฟังหื้อดี แล้วก็จดจื้อเปิ้นไว้เหีย ต๋นนี้จัดรายก๋านวันนี้ ต๋นนี้เบอร์นี้ แล้วก็บ่ใจ้เบอร์เปิ้น เฮาก็บ่ต้องโทรนะ ก็มาอั้นจะวุ่นวายเนาะ ศรัทธาญาติโยม ญาติโยมต้านสาธุชนท่านตังหลาย ก่อนตี้จะต่อสัญญาณไปตี้ท่านสาธิต จะอู้เถิงเรื่องราวบันไดห้าขั้น ในก๋านดำเนินชีวิตหื้อมีความสุขมีคุณค่า ก็สอดคล้องกับก๋านตี้เฮาจะแป๋งคันไดกั๋นขึ้นม่อนพระศรีสองเมืองเผิกตังเหนือ เผิกตังใต้นี่สะดวก แต่ว่าบ่มีตี้เกาะตี้ก๋ำ บ่มีฮาว บ่มีฮาวหื้อก๋ำ ก็หลายท่านก็ว่า โอ้ ใค่แป๋งตางลาดตางรถเข็นนะ เหมาะสำหรับผ ผู้สูงอายุ ผู้พิการ หื้อเปิ้นได้มีรถเข็นขึ้นไป โอ้ จัดยากเหมือนกั๋นเน่อ ถ้าเฮาจะเอารถเข็นขึ้นไป ต้องหยูขึ้นไป ก็เดี๋ยวจะลองอู้จ๋าปรึกษากั๋นผ่อก่อนเนาะ หื้อเอื้ออำนวยต่อคนทุกเพศทุกวัย ผู้พิการ ผู้สูงอายุ คนตี้นั่งรถเข็นก็สามารถตี้จะหยูนะ แต่ต้องใจ๊แฮงนักขนาดเน่อ ต้องหยูกั๋นขึ้นไปประคับประคองหลายๆ คน สี่ห้าคนลากขึ้นนะ กู้เตื้อนี่ขึ้นขั้นไดนี่มันยาก เป๋นซี่ เป๋นซี่ ถ้าเฮาหลบเหลี่ยมขั้นไดมอกปอเหมาะสำหรับรถเข็นขึ้นได้นี่ก็ โอ้ ถ้าจะดีบ่น้อยเหมือนกั๋น ก็กำเดียวลองพิจารณาผ่อก่อนเนาะ ศรัทธาญาติโยม สำหรับพื้นที่สำหรับผู้พิการรถเข็นผู้สูงอายุ ก็จะเริ่มแป๋งกั๋น บ่าเดี่ยวนี้ศาลาเปิ้นก็แป๋งละ เปิ้นก็ไปเยียะไปทำก็เป๋นรูปเป๋นร่าง แต่ว่าตั๋วศรัทธาญาติโยมเฮาก็วันตี้ 1 มีนาเนาะ ช่วงนี้กิจกรรมญาติโยมคงจะมีหลาย ช่วงเดือนกุมภานี่นะ งานนั้นงานนี้คงจะมีงานนัก ก็เลยเริ่มนึ่งกั๋น 1 มีนานั้นเฮาไปเรียงก้อนหินกั๋น ไปติ้วปูนกั๋นเนาะ ไปเทปื๊นของขั้นได ก็ไปติ้วปูน เกียมถุงมือไป ถุงมือนี่ก็เกียมไปสองอย่าง ถุงมือตี้เป๋นถุงผ้า อันนั้นเอาไว้ติ้วปูน บ่ต้องใส่นัก เกิ่งคุก็ปอ น้อยๆ เข้าแถวต่อกั๋นไป แล้วหมู่ตี้เอาบ่าหินเรียงก็เรียงไป บ่าหินก้อนน้อยๆ ก้อนมอกบ่าเขือ ก้อนมอกบ่ามุด มอกส้มนี่นะ เอาเรียง เฮาบ่ใจ้ว่าเรียงงามหรอก ตะปุ่มตะป่ำ เอาเรียงมอก หื้อมุดลงเนื้อปูนเหียสักสองส่วน เหลือโผล่ออกขึ้นมาเหียส่วน เนี่ย เฮามีก๋านปูกระเบื้องละ แต่เฮาเอาบ่าหินนั้นเรียงเอาเนาะ ศรัทธาญาติโยมมันจะได้บ่มื่น คนเฒ่าย่ำจะได้บ่มื่น เป๋นก๋านนวดฝ่าเท้าไปตวยอะเนาะ ก็เจิญจวนเนาะ ศรัทธาญาติโยมในวันตี้ 1 กุมภา ซึ่งเป๋นวันก๋าน ทำบุญวันเกิดตั๋วเองนะ เฮาเกิดวันก๋าน เฮาก็ไปวันก๋าน เกิดวันปุ๊ดก็ไปวันปุ๊ด เกิดวันผัดก็ไปวันผัด มีเวลาเพียงแค่ 2 อาทิตย์เต้าอั้น คือคนไหนก็ได้ไป 2 วันเนาะ สิ้นสุดในวันตี้ 15 มีนา มันโวยนะ ญาติโยมจะไปว่า โอ้ ค้างแถมเป๋นเกิ่งเดือนปุ้น จะไปว่าเน่อ ค้างแถมเกิ่งเดือนก็คือเกิ่งเดือนนั่น แต่ว่ามันโวยนะ วันนี้วันตี้ 22 ละเอียะ ค้างแถม 6 วันก็หมดละเอียะ เดือนกุมภา แถม 6 วันนี่หมดแล้ว เดือนกุมภา เอาไปนับอะหยัง ญาติโยม เฮาเกิดว่าเฮาผ่านเดือนกุมภามา 22 วัน ก็สี่บ่เมินนี่ แล้วเฮาไปกึ๊ดอะหยังกับเหลือเวลาแถม 15 วัน ตี้เฮาจะได้แป๋งคันไดกั๋นเนี่ย ตี้ 16 17 นี่ก็เกียมงานกั๋นแล้วเนี่ยเนาะ ก็เจิญจวนเน่อ ญาติโยมไปต๋ามวันเกิดตั๋วเอง เป๋นก๋านระบายคน ใผสะดวกวันใดก็ไปนะ ไปจ้วยกั๋น ศรัทธาญาติโยมต้านตังหลาย แป๋งคันไดขึ้นม่อนพระศรีสองเมืองเผิกตังเหนือ หื้อได้สะดวกสบาย เฮาไปแหมกำนี่เฮาขึ้นง่ายละ ญาติโยมเนาะ มีตี้เกาะตี้กำง่ายละ ขึ้นไปแหมกำแหมเตื้อนี่นะ ก็มาอู้เถิงเรื่องก๋านแป๋งคันไดแหม 2 วัน อาตมาจะมาแจ้งว่ามีกี่ซี่ มีกี่ซี่ แต่ละขั้นแต่ละซี่เนี่ย ญาติโยมจะร่วมบุญก็ต๋ามกุศลเจตนา อันนี้เฮาใจ๊ก๋ำลังศรัทธาร่วมกั๋นนะ ญาติโยมเนาะ เป๋นปูน เป๋นทราย เป๋นหิน เป๋นก้าสลา เป๋นเหล็ก เป๋นอุปกรณ์ในก๋านก่อสร้าง เถิงแม้เฮาบ่ได้ออกแฮง เฮาก็ร่วมปัจจัยกั๋น แป๋งคันไดขึ้น แป๋งแล้วก็แล้วเน่อ คันไดนี่นะ ศรัทธาญาติโยมเนาะ อยู่หั้นตลอดไปอะ ได้ใจ๊ตลอดกาลอะ อู้ง่ายๆ คือคนรุ่นใดรุ่นใดก็ได้ใจ๊เต๊าต๋ายเนาะ ได้ใจ๊คันไดตั๋วเนี้ยนะ คนรุ่นหลังมาก็ได้ใจ๊อะเนาะ มาอู้เถิงเรื่องขั้นไดหรือว่าบันได ก็จะได้นำเสนอบันไดห้าขั้น คงจะมีเวลา 15 นาที ก็ปอดีกับต้านสาธิตตี้เปิ้นจะจัดรายก๋านแถม 15 นาที ขั้นตี้หนึ่ง ผ่อตั๋วเองดี ผ่อมองตั๋วเองว่าดี แล้วก็มองตั๋วเองหื้อมีก้า ข้อตี้สอง มองคนอื่นดี มองโลกในแง่ดี ข้อตี้สาม ทำวันนี้หื้อดีตี้สุด บันไดขั้นตี้สี่ หื้อมีความหวัง แล้วก็มีหื้อความเจื้อว่าอนาคตจะดีเสมอ แล้วก็บันไดขั้นตี้ห้า หื้อปรับปรุงตั๋วเอง บันไดขั้นตี้หนึ่ง ประจ๋ำวัน มองตั๋วเองว่าดีแล้วก็มีคุณค่าทุกวัน ในแต่ละวันเนี่ย หื้อนึกเถิงความดี ความโจคดีของตั๋วเอง เริ่มต้นจากก๋านตื่นนอนเจ๊าอย่างเงี้ย ญาติโยมตื่นขึ้นมา หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ยิ้มหื้อกับตั๋วเอง แล้วก็นึกว่า โอ้ โจคดีตี้ได้ตื่นขึ้นมาแล้ว แล้วก็นึกเถิงความดีของตั๋วเองตี้เกยทำมาแล้วในตะวาในอดีต ตี้สามารถนึกได้ง่ายๆ อย่างเฮาเกยทำบุญ เฮาเกยจ้วยเหลือคนอ่อนแอ ได้สงเคราะห์สัตว์ สงเคราะห์คนตี้ขาดโอกาส กึ๊ดว่าตั๋วเองดีมีคุณค่า ตี้เกยทำสิ่งดีๆ แล้วก็หื้อนึกซ้ำเข้าไป จะได้เกิดความเจื้อว่าตั๋วเองนั้นได้ทำความดี เฮาก็จะเกิดความอิ่มเอิบใจ๋ เจื้อว่าตั๋วเองมีความดีความเก่ง ต๋ามความเป๋นจริงในขณะนั้น เฮาอาจจะอยากจะมีชีวิตอยู่ ตี้จะสร้างสิ่งดีๆ ต่อไป ตื่นเจ๊ามาก็อวยพรหื้อตั๋วเองอยู่เสมอ จะไปแจ้ง จะไปตำหนิตั๋วเก่า จะไปรอหื้อคนอื่นมาชื่นชม เฮาต้องชื่นชมตั๋วเอง บางทีรอคนอื่นมันบ่ได้ดั่งใจ๋ หรือได้มาก็บ่สมใจ๋ ขั้นไดขั้นตี้สอง มองคนอื่นหื้อดี มองโลกในแง่ดี ขั้นนี้เฮาจะต้องผ่อว่ากู้คนเปิ้นมีขีดจ๋ำกัดความสามารถบ่เต้ากั๋น ความดีต่างกั๋น ความเก่งต่างกั๋น ต๋ามความจริงของเขา ญาติโยมตังหลาย คนเฮาก็ตึงบ่เต้ากั๋น บ่เหมือนกั๋น ส่วนความบ่ดีหรือว่าความบ่เก่งของเฮา ก็มีทุกคน เนี่ย ญาติโยมตังหลาย ป่อยหื้อเป๋นเรื่องของเขาไป หื้อผ่อเฉพาะส่วนดีของเขาเต้าอั้น ถ้าเฮาทำได้อย่างอี้ เฮาก็จะเป๋นคนตี้ นะ ผ่อคนอื่นในแง่ดี แล้วก็มีความหวังดีต่อทุกชีวิต สองอย่างนี้ ถ้าเฮาทำเป๋นนิสัย เฮาจะปบว่าโลกนี้มีแต่สิ่งดีๆ แล้วก็บ่ยอมก๊านต่ออุปสรรคต่างๆ ท้ายตี้สุดก็จะไปก๋ายเป๋นความสุขของเฮา ขั้นไดขั้นตี้สาม ทำวันนี้หื้อดีตี้สุด คืออยู่กับปัจจุบัน ทำกิจกรรมวันนี้ เวลานี้หื้อดีตี้สุด ทำได้เต้าใดเอาเต้าอั้น แค่ไหนแค่นั้น บ่ตุ๊กบ่ฮ้อน หรือว่าไปคาดหวังกับผลลัพธ์มันล้ำไป บ่ว่าจะสมใจ๋หรือบ่สมใจ๋ก็ต๋าม หื้อชื่นชมในความตั้งใจ๋เต๋มใจ๋ ต๋ามความสามารถของตั๋วเอง แล้วก็กึ๊ดต่อว่าในอนาคตจะต้องทำหื้อดีกว่า นอกจากนั้นเฮาจะต้องเลิกจ๋ำ หรือว่าเลิกนึกสิ่งบ่ดีตี้เกิดขึ้นกับเฮาในอดีต เพราะก๋านจ๋ำเรื่องราวตี้บ่ดีในอดีตเต้ากับเฮาไปสะกิดแผลใจ๋ ทำหื้อเฮาเจ็บปวด ส่งผลหื้อปัจจุบันเฮาบ่มีความสุข แล้วกังวลกั๋วว่าอนาคตจะเกิดสิ่งตี้บ่ดีซ้ำๆ ขั้นไดขั้นตี้สี่ หื้อมีความหวัง แล้วก็เจื้อว่าอนาคตจะดีขึ้นเสมอ ความหวังความเจื้อเกิดจากความกึ๊ดตี้พิจารณา ตี้ได้กึ๊ด ตี้ได้ยินอยู่เป๋นประจ๋ำ หื้อนึกแล้วก็บอกตั๋วเองเสมอว่าอนาคตจะดีขึ้นไปเรื่อยๆ ส่งผลหื้อเกิดก๋ำลังใจ๋ ปบสิ่งดีๆ เข้ามาในชีวิตโดยตี้บ่กั๋ว ศรัทธาญาติโยม หื้อมีความหวังตี้ดีอยู่เสมอ อย่ามีความคาดหวังกับชีวิต เพราะถ้าคาดหวังกับชีวิต เฮาก็จะกั๋ว กังวลว่า เออ จะบ่ได้ผลต๋ามตี้คาดหวัง เมื่อได้มาแล้วบางทีก็บ่ปอใจ๋ อาจจะทำหื้อเกิดตุ๊กข์ บันไดขั้นตี้ห้าก็ขอหื้อปรับปรุงตั๋วเองอยู่เสมอ ปรับปรุงอยู่สี่ส่วน ส่วนตี้มีความสำคัญต่อชีวิตของเฮา คือปรับปรุงเรื่องก๋านงาน ปรับปรุงครอบครัว ปรับปรุงสังคม แล้วก็ปรับปรุงตั๋วเอง นึ่ง ปรับปรุงก๋านงาน จากเป๋นคนขี้คร้าน ก็หื้อเป๋นคนขยันอดทน หมั่นหาความฮู้ใส่ตั๋ว กล้าตี้จะลงมือปฏิบัติในสิ่งตี้ควร แล้วก็ทำหื้อมีก๋านลงมือทำสิ่งใหม่ๆ ในชีวิตได้ไปเรื่อยๆ ปรากฏเป๋นผลงานตี้ชัดเจน ปรับปรุงครอบครัว จะต้องยึดหลักตี้เป๋นมงคลต่อกั๋น คือว่าบ่อิจฉา บ่ระแวง บ่แข่งขัน นะ สามีภรรยารักเดียวใจ๋เดียว บ่นอกใจ๋ ฮู้จักก๋านหื้ออภัย มีน้ำใจ๋ แล้วก็มีความเกรงใจ๋กั๋น อันตี้สาม ปรับปรุงสังคม หื้อหมั่นสร้างมิตร หื้อมีก๋านสร้างจิตตี้ดี มีก๋านหื้อความสำคัญกั๋น หื้อความจ้วยเหลือซึ่งกั๋นและกั๋น อู้จ๋ากั๋นแบบปิยวาจ๋า ปรับปรุงตี้สี่ คือปรับปรุงตั๋วเอง คือพัฒนาตั๋วเองอยู่เสมอ มีความภาคภูมิใจ๋ในตั๋วเองต๋ามความเป๋นจริง สามารถหื้อก๋ำลังใจ๋ตั๋วเองได้ แล้วก็มีก๋ำลังใจ๋พร้อมตี้จะปรับปรุงเปลี่ยนแปลงตั๋วเองไปในตางตี้ดีขึ้น คุณค่าทุกคนอยู่ในตั๋ว หื้อทำตั๋วเป๋นผู้ตี้กล้าตี้จะพิจารณาในภาวะตี้ตั๋วเองประสบว่าสิ่งนั้นดีหรือบ่ดี พิจารณาแยกแยะ ศรัทธาญาติโยม เหรียญเงินสตางค์ เหรียญ 10 เนี่ย เหรียญ 10 นี่เป๋นเหรียญกษาปณ์ เหรียญโลหะ ขนาดกะทัดรัด ตังนอกเป๋นสีเงิน ตังในเปิ้นก็ใส่สตางค์เหรียญ 50 สตางค์ เฮาผ่อนี่เหรียญสตางค์ 10 บาทเนี่ยนะ โอ้ ศรัทธาญาติโยม หลายคนก็คุ้นหน้าคุ้นต๋าดีเนาะ ในฐานะตี้เป๋นเหรียญตี้เฮาเอาไปใจ๊ ไปหยอดตู้ หยอดเติมน้ำมันอะหยังอะ ศรัทธาญาติโยม เป๋นเหรียญตี้คนใจ๊นักตี้สุดเหมือนกั๋นอะ นะ เหรียญ 10 บาทเนี่ย ศรัทธาญาติโยม เป๋นเหรียญตี้เฮาเกยใจ๊ นะ เป๋นเหรียญในก๋านเดินทาง ไปจ่อมตู้ เอาไปหื้อเปิ้น เวลาผ่านเข้าไปห้องน้ำตี้เปิ้นเก็บเหรียญ ค่าผ่าน 10 บาทพ่องหยังพ่องเนี่ย ศรัทธาญาติโยม ในบ้านเฮาห่างไก๋ เหรียญ 10 บาท 5 บาทในลักษณะเดียวกั๋นนี้ บางทีก็ซ่อนตั๋วอยู่ไปต๋ามหลืบต๋ามจั๊นนะ ศรัทธาญาติโยมตังหลาย เอาไว้ต๋ามหลังตู้เย็น เอาไว้ต๋ามในรถ ยองไปเรื่อยๆ อะ ศรัทธาญาติโยมเนาะ บางทีเหรียญลักษณะนี้ก็ซ่อนตั๋วอยู่ภายใต้มือของคนเฒ่าคนแก่ตี้ถูกทอดทิ้งจากลูกตี้เกยอุ้มชู พร้อมยังทิ้งภาระตี้ยายบ่ได้ก่อไว้ ศรัทธาญาติโยมก็ตวยมาติดต๋าม ตวยมาเป๋นความยากลำบากของสังขาร คนเฒ่าก็ตั๋วสั่นนะ เตียวผ่านถนนนะ เข้ามาในเมือง แม้อุปสรรคธรรมชาติจะสร้างก๋ำแปงทดสอบคนเฒ่าต๋ามระยะทาง แต่คนเฒ่านั้นก็บ่เกยท้อนะ ล้มก็ลุกเตียวขึ้นมา ก๋ำเหรียญ 10 ไว้ในมือแน่น นะ เปื้อฮักษาของมีก้า ตี้บ่ฮู้ว่าจะหาได้แถมเมื่อใด เนี่ย ชีวิตนี้ก็เริ่มนับถอยหลัง นั่นคือเหรียญ 10 เวลาผ่านไปเมินเต้าใดบ่ฮู้ ในตี้สุดยายก็เดินมาเถิงร้านขายของเล็กๆ ร้านขายของน้อยๆ แห่งนึ่ง แกก็แบมือออก แล้วก็ผ่อเหรียญสีเงินมีขอบนอก แล้วก็มีสีทองอยู่ตังใน นั่นคือรูปแบบของเหรียญ 10 แกก็ดู บอกว่า เอ๊ะ ถ้าบ่จ๋ำเป๋นแต๊ๆ เนี่ย ก็คงจะบ่หื้อเหรียญนี้ไปไหน แววต๋าตี้คุณยายมีความพร่าฟางขุ่นมัว แกก็สูดลมหายใจ๋เปื้อสั่งลา แล้วก็บอกแม่ก๊าว่า ซื้อไข่ 5 บาท ถุงไข่สองแก่นก็ถูกหยิบเอามายื่นใส่มือคนเฒ่า คนเฒ่านี่ก็ผ่อตวยเหรียญ 10 ไป จากตี้อยู่ในมือแก ก็ไปอยู่ในมือแม่ก๊า เปลี่ยนจากเหรียญ 10 มาเป๋นเหรียญ 5 ทอนมา คนเฒ่านี่ก็ก๋ำเหรียญ 5 ไว้แน่น เพราะมันหมายเถิงชะตากรรมของแก แล้วก็หมายเถิงชะตากรรมของหลานๆ หลายคนนะ เหรียญ 5 กลมๆ กระทัดรัดตี้ใผๆ ฮ้องว่าเหรียญ 10 เนี่ย มูลค่ามันอาจจะเต้ากั๋นกับ 10 บาทนะ เต้ากั๋น แต่คุณค่าของมันบ่มีวันเต้ากั๋น ขึ้นอยู่กับว่ามันจะไปอยู่ตี้ไหนกับใผเมื่อใด แต่เหรียญ 10 มันมีชีวิต มันเลือกบ่ได้ว่าจะไปอยู่ตี้ไหน เนี่ย แต่คนเฮาเลือกได้ ขึ้นอยู่กับว่าเฮาได้ใจ๊โอกาสแล้วกา เมื่อใดศรัทธาญาติโยมเฮาฮู้สึกท้อแท้ท้อถอย เฮาถามตั๋วเองว่า ศรัทธาญาติโยม เฮาอยู่ถูกตี้ถูกตางถูกเวลาแล้วกา เนาะ ศรัทธาญาติโยม ถ้าเฮาอยู่ถูกตี้ถูกตางถูกเวลา เฮาก็จะฮู้สึกว่าตั๋วเองมีคุณค่า แน่ ศรัทธาญาติโยมเนาะ เอาละ ผ่อเวลาก็ปอสมควร จะต่อสัญญาณไปตี้ท่านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง ท่านได้จัดรายการ ญาติโยมจะได้ฟังกั๋นต่อเนื่องไป ตี 5 กับ 27 นาทีเนาะ ศรัทธาญาติโยมท่านตังหลาย ก็เวลาปอดีปอดี ท่านสาธิตท่านก็ทำภารกิจเรียบร้อย กำเดียวตี 5 เกิ่งจะได้ต่อสัญญาณ หื้อท่านได้เข้ารายการต๋ามปกติเหมือนเดิม ญาติโยมจะได้ฟังกั๋นไปต่อเนื่อง